어서오세요. 사람 사는 집입니다. 100년 만에 촬영을 합니다. 현장 마무리한다고 요새 촬영을 뜸하게 거의 못했는데요. 막 잘하려고만 하다 보니까 계속 늦어져서 그냥 구독자분들 인사도 할 겸 현장 진행 상황도 한번 살짝 보여드릴 겸 막간을 이용해 쇼츠는 아니고 무편집으로 한번 보여드리려고 합니다. 파주 현장은 지금 이렇게 됐습니다. 따라란. 오늘 도시가스 배관 넣고요. 외부 부대 토목 작업도 이제 정화조도 다 들어갔고 이제 거의 끝나갑니다. 이제 컨테이너도 곧 뺄 예정이고요. 10월 안에 이제 공사는 마무리가 될 것 같아요. 근데도 지금 영상이 아직도 골조가 하고 있으니 참 바쁠 것 같습니다. 이게 전시동이고요. 요 뒤에 있는 게 주택동입니다. 지금 골조로만 보셨다가 벽돌 마감까지 다 된 걸로 보고 계시고, 이번 추석 전후로 해서 요 아래 유공관 외부 배관들 토목 공사가 다 했습니다. 코너창이 이렇게 들어오고요. 여기가 작업 공간, 주택 공간, 이렇게 코너창이 들어가는 멋진 건물이랍니다. 안에서는 저희 부장님이 샌딩을 하고 계시고, 실내도 살짝 맛배기를 보여드리면 이쪽이 이렇게 천장이 오픈되어 있는 넓은 공간이 전시장으로 사용이 되고요. 여기엔 2층으로 올라가는 철제 계단이 이렇게 자리 잡고 있습니다. 2층은 나중에 보여드릴게요. 오늘은 짧게 그냥 맛배기로만 보여드리고, 여기는 이제 주방 공간이 됩니다. 주택도 한번 살짝 보여드릴게요. 자, 지금 타일 마감까지 되어 있고 도장을 하고 있고요. 여기도 1층은 합판 마감입니다. 그래서 합판으로 이렇게 마감이 되어 있고 자재가 조금 남아 있는데, 여기에 정화조, 오늘 도시가스 딱 끝났어요. 멋진 돌출창이 딱 있는 주택동입니다. 주택 2층도 주택 2층도 나중에 다른 영상으로 보여드릴게요. 2층도 굉장히 예쁩니다. 이 선글라스로 자동으로 변하는 렌즈여가지고 좀 인상이 엄청 세게 나오는 거 양해 부탁드립니다. 그래서 공사는 이제 막바지에 다다르고 있고요. 외부도 이제 정리가 하나 둘 들어가고 있습니다. 얼른 촬영해서 편집해서 남은 작업들 올려드릴 건데요. 영상들이 이제 초반에 골조할 때처럼 이렇게 차근차근 촬영을 못하고 현장에 있을 때 조금, 이 공정할 때 조금 이렇게 촬영을 하다 보니까 한 공정의 영상 분량이 이렇게 충분하지가 않아요. 그래서 앞으로는 영상들이 조금씩 이렇게 한 편 안에 여러 개가 섞여서 그냥 막 들어갈 겁니다. 근데 좀 양해해 주시고, 그렇게 업로드 올려서 이 현장을 보시는데 최대한 중점을 둬서 빠르게 올리도록 하겠습니다. 늦어져서 너무 죄송합니다. 감사합니다. 들어가세요.